네, 오늘 라이브 세션 영상이고요. 5초봉 실계좌 거래 그리고 1분봉 펀딩 계좌 거래 동시에 보여드릴 예정입니다. 지금 이렇게 라이브 세션 방에서 실시간으로 브리핑을 해드리고 있고 한번 바로 이어서 매매 해보도록 할게요. 이런 식으로 1차 시효 70달러 수익 실현, 다시 또 1차 시효 70달러 수익 실현. 이렇게 비교적 손쉽게 비중 조절만 잘해도 70달러면 그래도 한 번 진입에 한 10만원 돈 얼추 됩니다. 벌어가는 거죠. 자, 스위칭 대기. 이제 숏이죠. 마찬가지로 70달러 숏. 자, 수익 실현. 또 70달러 숏. 본전 처리. 2차 숏. 자, 수익 실현. 자, 이렇게 펀딩 계좌 타점을 기다리면서 계속 매매가 가능합니다. 자, 이건 스위칭이죠. 하단으로 점이 바뀌었으니까 스위칭. 이번 캔들 종가에서 스위칭 할게요. 자, 스위칭. 다음 차수. 수익 실현. 자, 이제 또 숏 스위칭이죠. 그래서 1차 숏. 본전 처리. 2차 숏. 수익 실현. 또 1차 숏. 또 수익 실현. 또 1차 숏. 자, 2차 숏. 자, 아깝게 손절 나왔습니다. 스위칭 준비. 이번 캔들 종가에서 롱이죠. 자, 3차 롱. 자, 다시 숏 스위칭입니다. 또 준비. 이번 캔들 종가에서 숏이죠. 자, 숏, 4차 숏. 다음 차수 한 번 더 숏. 네, 수익 실현. 당분간은 롱, 숏, 롱입니다. 숏, 롱, 숏이네요. 2단 스위칭 구간이죠. 어려운 구간인데도 이렇게 대응이 가능합니다. 그래서 펀딩 계좌는 우리가 2차밖에 진입을 못해서 신중하게 타점을 기다리고 있어요. 지금 이렇게 상방 갔다가 하방 이탈해주는 타점을 좀 기다리고 있고, 반면에 실계좌 같은 경우는 그래도 잠깐 지금 매매를 해서 한 1,400달러 정도 수익을 냈습니다. 지금 여기도 또 들어가기 좋아 보이는 구간이죠. 1차 롱. 자, 수익 실현. 또 롱. 자, 2차 롱. 3차 롱. 이거 스위칭입니다. 상단에 바뀌었으니까 스위칭 준비하고, 여기서 숏으로 스위칭. 한 번 더 숏. 이건 다시 또 롱이죠. 방금 본절 처리됐고, 여기서 롱 준비. 자, 롱 포지션 한 번 더 진입. 이제는 롱으로 갑니다. 수익 실현. 그리고 이렇게 한번 좀 고생을 했던 구간에서는 조금 비중을 실어서 매매를 해도 괜찮죠. 숏이랑 롱으로 동시에 발라먹어 보도록 하겠습니다. 숏 들어가고 롱 들어가고.
이런 식으로 가능해요. 이 파라볼릭과 내 캔들 간의 거리, 그리고 순간적으로 캔들이 움직이는 패턴을 보면서 거래를 하는 겁니다. 뭐 여기는 이제 또 숏 스위칭 구간이 되겠죠. 2차 숏, 수익 실현, 또 1차 숏, 자 2차 숏, 3차 숏, 수익 실현, 다시 또 1차 숏, 수익 실현, 이렇게 매매를 하는 거죠. 잔고가 이제 1200달러가 됐습니다. 반면에 펀딩 계좌는 신중하게 타점을 잡고 있기 때문에 아직 한 타점도 진입을 안 했어요. 펀딩 계좌는 이렇게 차수를 무한정 사용할 수가 없기 때문에 신중하게 매매를 해야 됩니다. 펀딩 계좌는 파라볼릭 돌파 매매로 진입이 가능해 보이고, 여기 하단 점 라인을 돌파할 때 이 라인을, 이렇게 있는 이 라인을 돌파할 때 해당 방향으로 진입이 가능합니다. 자, 지금 이런 구간에서는 그냥 숏으로 계속 먹는 구간이에요. 실계좌는 이 구간. 일분봉은 계속 돌파를 기다려주고 있고요. 펀딩 계좌로 한번 수익 내는 거 정도 보여드리고 세션 마무리 해보도록 하겠습니다. 자, 지금 골드 선물, 요거 이제 키움증권이랑 차트가 똑같죠. 골드 선물은. 지금 현재 맥락으로는 여기 하방 돌파 한번 나오면 좋거든요. 일분봉 타점 기다리면서 계속 실계좌 매매하고 있겠습니다. 이것도 스위칭이죠. 처음 진입하자마자 스위칭. 그러면 요번 캔들 종가에서 숏으로 스위칭. 이렇게 손절 나가면 다음 차수 숏. 자, 본절 처리됐는데 또 다음 차수 그냥 비중 진입해줍니다. 요 위에 이렇게 라인이 쌓여가고 있기 때문에 우리는 대응 가능한 거고, 자, 요 위에 라인 방금 안 깨졌으니까 그대로 또 숏 눌러주죠. 이게 또 수익 실현. 요 라인이 깨지기 전에는 계속 숏을 볼 겁니다. 자, 본절 처리됐죠. 다시 한 번 더 숏, 또 숏. 요 라인 따라서 계속 숏 치는 거예요. 그냥 추세를 다 발라먹는다고 생각하시면 됩니다. 이제 슬슬 스위칭 각이 나올 수도 있겠죠. 네, 슬슬 스위칭 각을 줄 것 같습니다. 그렇죠. 이렇게 하단에 생기면서 스위칭. 자, 그럼 다음 차수 롱으로 스위칭. 이 라인 깨지기 전까지 이제 롱으로 대응. 고생시켰으니까 롱 비중 진입해서 고생시킨 값 받아와야겠죠. 다시 한번 숏 스위칭. 여기 숏 스위칭 구간입니다. 고생시켰으니까 또 비중 진입 준비.
이렇게 이 파라볼릭과 캔들 간의 이격도가 좀 벌어질 때 비중을 실어주면 좋죠. 한 번 더 추세가 나올 수 있으니까. 방금 구간에서는 순식간에 구간을 좁히면서 다시 조금 구간이 힘들어졌는데 침착하게 스위칭으로 롱으로 틀어줍니다. 이렇게 해서 수익 실현. 이런 식으로 이런 흐름들을 이 패턴에 맞게 스위칭을 하면서 우리는 대응할 수 있다는 거. 그리고 이렇게 모이면서 현재 좋은 수렴이 만들어졌을 때 돌파가 나올 때 한 번 정도 이렇게 $1000 비중을 실어줄 수가 있겠죠. 수익 실현. 방금 구간은 이렇게 캔들이 모이면서 수렴을 만들어줬을 때 하방 돌파가 나왔기 때문에 좀 비중을 실어서 한 번에 진입을 해준 구간입니다. 그럼 다시 이제 비중을 또 줄여서 원칙대로 이제 또 하단에 점이 생겼으니까 롱 스위칭 준비를 하고 이방캔들 종가에서 롱으로 스위칭 이렇게. 그리고 다음 차수 또 진입해주고 이런 식으로 계속 대응해주는 겁니다. 그리고 1분봉은 지금 아주 또 좋은 수렴을 보여주고 있죠. 여기는 펀딩 계좌는 1분봉 수렴 돌파를 기다려줍니다. 자, 여기는 계속 숏 포지션 들어가면서 매매 이어갈게요. 다시 이렇게 이격도가 벌어지면서 숏으로 1분봉 상으로도 이제 하락이 유리하기 때문에 뭐 실계좌에서 좀 과감하게 숏을 쳐줘도 되죠. 1분봉상 요번 캔들 종가가 음봉이 나오면 숏 포지션으로 진입해줄 법할 것 같습니다. 자, 여기 하단에 생기면서 롱 스위칭 대기 후 롱으로 스위칭. 다시 상단에 생기면서 숏 스위칭 준비. 숏 스위칭. 수익 실현. 자, 이제 1분봉 진입 준비해줍니다. 3초, 2초, 1초 숏 포지션 진입. 자, 여기 보이는 펀딩 계좌는 1차 진입 현재 $4,500를 진입했습니다. 이게 제 평단가보다 하락해서 끝나면 저는 수익이 되는 거고 제 평단가보다 위에서 끝나면 저는 손실 처리가 되겠죠. 손실 처리가 된다면 비중을 늘려서 2차 진입 숏 포지션을 들어가 보도록 하겠습니다. 3, 2, 1. 자, 2차 숏 포지션 진입. 비중을 늘려서 $9,000로 2차 숏. 그리고 보면 동시에 1분 봉상 이렇게 볼펜 하단을 이탈했다가 다시 들어가는 제 추세 매매 타점도 나왔기 때문에 수익 실현과 동시에 다시 1차 롱 스위칭. 자, 여기서 수익 실현하면 1차 롱으로 이번에는 방향을 틀 겁니다.
7초, 6초, 5초, 4초, 3초, 2초, 1초. 자, 수익 실현 후 1차롱. 관점은 여기서 상승 추세가 이어질 거다라는 관점. 그런 관점으로 현재 롱 포지션에 들어가 있습니다. 이번 캔들 음봉 마감 시 2차 롱 포지션 진입 예정. (7, 6, 5, 4, 3, 2, 1) 자, 수익 실현 완료. 이렇게 해서 라이브 세션 및 강의 마쳐보도록 하고 정리를 해보면, 자, 일단 펀딩 계좌 레벨 5짜리 잔고 26만 4천 달러 부근에서 현재 27만 2,800달러. 수익으로 따지면은 약 8,800달러. 그럼 성과보수 60%, 이 수익금 중에 60%가 제 성과보수로 들어옵니다. 그러면 실제 수익은 68에 48 정도 하면은 뭐 5,000달러 조금 되겠죠. 5,000달러 내외. 그다음 두 번째 실계좌. 잔고 1만 불에서 시작을 했고 현재 잔고 14,702불. 수익금은 4,700달러. 도합 5,000달러 플러스 4,700달러면 9,700달러 수익이죠. 하나로 따지면 1,300만원 정도. 이 영상은 유튜브에 무편집으로 올라가니까 공부를 해보시라고 또 제가 라이브 세션방에 남겨드리죠.